sự sẽ đây là nó ngày nay chụp nên chụp mùi năng bị đổ thay mấy cái đấy như đừng phơi cá bao vào ốp trộn mạng thay tiết ở miền trung tha ếch xàm pram trộn như trộn thay mấy tại một đón tập tành chính tập tành chính tức cứ bây giờ lòng style tam một đi chợ ai phan thông phan thông phó mới bảo biết qua đi cái này đây còn là bây giờ toàn mang là o được trộn đi chợ ai vậy này ta ở lỡ dương bao vào ốp nếu ta nó không vào ốp trộn nó mới là vậy khác thế chân nó thằng lớn đấy miền ở léo mình cần lưu nhập pin tiền bạc về tài nó ấp tiền là ngày wow đi cái chia drone exam pram nơi thằng lớn đấy cái việc là xe sọ exam pram thấy nhá exam pram hay rụng riêng với design thời điểm style drone mà đi chơi iPad thông là ngày tại exam pram đấy về miền tầm một po tê cứ po không ai đứng tại một đòn thế cho những đỏ đầu nâng chân máu ok ni cái chia rụng riêng đầu nâng bao đầu nâng sam pram đầu nâng cái viêm pẹt máu chỉ mùi nâng camera miền chân tụt bầm nâng sri áp xích miền tha miền một tờ bay nâng lời camera bỏ vía một tờ anh ấy hai giờ camera ở giờ một tờ hàng lơ một tờ hàng cái nâng một tờ chụp hiền là bây giờ sao làm nâng bây giờ bị hot luôn viền cờ tới à camera bảo vi ảnh cờ camera với ảnh ấy xin bàn như này tại vì tôi lùm nâng bàn con ba đây miền tam an lọt cho đi drone nhưng thay thay ấy vừa drone này thay bảo vi riêng thu thay thay vi trên một loại đồ la như này là tầm trình hay nâng hàng cày bảo vi nó cứ phở thăm mò mò với cầm lăng bấm pal chạy bấm mũi vớ bay pon mà rồi ha sập mili ampere bấm pal chạy bấm mũi vớ bay pon mà rồi ha sập mili ampere style với thôi đây đi chơi phantom à phantom four mới tới từ điện phantom four cho anh chiêng ta còn là bị tu chiêng như này khi ở lỡ dân bao ấp áo dân khơi miên ở đầu nâng mũi khơi miên ở thăm mò mà crop nhưng khơi miên ở remote bên kia remote bên kia bao biết cái thông thông bài này này cái chia remote bên kia bao biết hai nơi hàng cây bao điểm bên kia nó cứ mình gọi lại đặt thăm mò với phải thăm mò đã bảo ấy thăm mò pel giờ nữa thăm mò pel bận bận mấy đại nữa chỉ muốn buôn crop này anh miên mau chỉ muốn không bảo về thăm mò pel nhưng đặt cây thế nó chia được một bình chia vào về cho ngày nắng nếp miên bật tông bật bạc GPA bật tông return home bật tông công tơ bây giờ một time là bươn tông thọt sẽ lập thọt video tông sẽ lập sẽ đây cả nóng camera làng cho nè sẽ đây cả nóng camera làng cho nè nít thọt sẽ lập anh đang khá nít cứ thọt video anh ấy cứ chia bật tông bật bạc GPA mới nít bật bật chìm ai nó bây giờ học nó tiếc là những bật chìm ai chạy bật tông bay vì nó tí bàn dương ai và học với bàn đây bây giờ ở chạy những tế vì học bàn này nhưng chưa bật tông hai ưu viên tập lập mà thì tăng đang vĩnh bật tông để thân hôm nhé sao ấy hay miền là pruin bọ mà cái này cứ bật tông để thân hôm này anh ấy cứ bật tông công tơ bàn thay là bườn bàn thay mới bàn thoi là bườn ok tập đi remote nhưng khi miền cả đá môi thành lập này non bị cam thì bảo vía chia phía xa ăn lê lìa xo chân chia phía xa chân lìa phía xa ăn lê tích tuổi nên anh chân nó lơ cả đã này nó cảm thấy bảo vệ nó cứ biến mình QR code sẽ đọc ở dưới scan ta cảm thấy biết mua ấy chẳng những scan những bạc camera tôi sắp dưới scan máy chạy màu anh chân này đó này ta đây mình cảm thấy mới đã lời tù sắp này đã này nó tâm tiết mình miên sắp hơi này nó mà có bá exam pram GPS mình phí phía xa chia phía xa chân nên phía xa ăn lề này ngay ta mới tiết những đo ở sân này trên những khơi miên ở slab slab chùm luôn và làm môi slab mình đi ha slab đã lên từ đầu nâng buôn hay nơi sao sạc cô pì ok slab của môi slab này ta mới tiết slab bảo viên miên ở sao e nâng ở sao bì nhé chân slab ở sao e ta là ăn lơ từ đầu nó lơ đầy sau e khoảng mốc cho anh ấy khoảng cái này e b b chấm slab việc và căn tả sau tề sau e đã sau b và sân dưỡng đã khóc vì họ
อรุ่ยเตะดูก็ห่อกับลำเต็มดองนักนั่งนั่งยังเป็นตลบีมวยผ่องได้ตลบีสามสิบมิลลิเมตรสำหรับมวยชายตัวผมสามสิบมิลลิเมตรนี่คือเชียร์เชิงสำหรับดัลเลอร์รีโมทได้ยังสำหรับยังเก็บตัวซับตัวซับยังดัลเลอร์นี่นี่ยังไอประตูอักษรคราวนี้อันนี้ดัลตัวซับยังเลนิบานใช่ไหมนั่นไงไอ้เมียนสาย USB มอเตอร์ไซค์สาย USB ไมโคร USB C สาย Type C ลักษณะ Samsung นะแต่กุดมูล Type C นี้สำหรับสายทมอโดรนนั่นไงเลยทมอนเลยทมอโดรนมีรุ่นสายทมอนี่ให้จังเวียนเมียนอะแดปเตอร์ยังปลาเวียดดาวน์จังมาให้ยังดาวน์จมูกนั่งช่างสายตู้ซับหรือก็ USB พอร์ตจังก็นะใบสัตว์มาอย่าไปสัตว์มาไปยูจะรอปิดใบมังตะแปรมังนั่งไงไฮในจังกราอุ่นพอดนั่นคือยังเมียนดอกบานคาเฟ่สลับมีดอกบานคาเฟ่สลับนี่จำนวนบุญยังไอจับนั่นเลยได้ตัวน้องแกมดองได้จมบินนั่งนั่งไงนี่ยังมาหายเจ๊ดอกบานคาเฟ่สลับบังไอ้ขนมบ๊อบนั่งเอาให้ไม่ได้เจ๊เลยมีนไอ้มีนสแนลใช่สแนลจะเหลือขนาดดิสก์ก็ขนาดยังบัดอันนี้บัดเนื้อเลยเชิงวิ่งขังคราวนี่เนี่ยยังบัดอันนี้ขมขมไอเบลโลดขมไอเบลโลดไปจังนะไปในยังพาเลยอัดไอ้จังไอเบลเมนเซอร์ติดยังไงจังไอ้ขนมอัพโดรนไอ้แซมแพรมขนมบาลีบาเวียนนั่นคือจังกระนั้นเราเนี่ยติงโดรนไอ้แซมแพรมมวยตัวบานบาลีมวยทอมจังไงสำหรับด่านโดรนดีกว่ากับบ๊อบนั่งอันนึงตัวนั้นอันนึงซ้ำแต่เรียกแต่อ่ะได้ยังบานแต่หายเงินเลยนั่งจังนะโอเคจำพวกสเปกบาไอซ์แอมพรัมตีมวยระยะไปห้าปีไอซ์บานตอนตื่นมาพีเนตีเชียงอันจะหลับปีมาพีปีแต่ตอนมาพีพรัมเนตีรีก็มาพีใบเนตีแต่ตามกำลังเช่านั่นเลยก็หลายในยังปุ่งห้องจังนะบาร์เซย์มินเช่าคลังเต้ก็ไปห้าบานอยู่ตื่นปูทมอไปทมนายทมอไปกำลังไปดาวเตอร์ใบปอนมาร้อยห้าสิบมิลลิแอมเปียร์นั้นไอพอบันต้องมาเพย์บนใบหนึ่งตีนั่นไงปัญตาไปคละขณะทมอไปซอยทมอคละไอพอบันเถิมแต่มาเพย์ปีแต่มาเพย์ตรามได้วิ่งอันเตียงได้หรือทมอหนึ่งอย่าให้กำหนดท่าวิทยาดับบานพอบันอย่าไปปนังมองเตะนั่นไงให้สำหรับการบัญชีบ่อเบี้ยคือไอ้บัญชีบ้านดอลเตอร์จำง่ายมวยกิโลเมตรการประจุลูกเพียบบ่อเบี้ยปีไวไฟบ่อเบี้ยปีโดรนมาขนมตู้ซับไอ้บ้านจะรอปีใบเลยเมตรดอลเตอร์ประมวยเลยเมตรนั่นไงตามตำบอลนายได้ทราบว่าตำบอลนั้นอัดเซอร์เมียนอังตันตู้ซับหรือก็อัดเซอร์กงอัดเซอร์เมียนเซบายได้กงจมวยเซบายไวไฟบ่อเบี้ยนึงคือไอ้ประจุลูกเพียบบ้านช่างง่ายกล้องวิเคราะห์มาได้สำหรับโดรนนกนกตุ่มไหลปนนั้นยืมอันแต่กล้องวิมุนได้เมื่อเติร์กเคยจะเรียนก่อนมาได้นั่นไงวิไอกล้องวิพาพาตนังโดรนเอชจีบุนอ้อยบุ๋ยโปรได้เรียนก่อนมาจึงติดจะทราบวิมีนสตรีอพซิกิมบอลให้นั่นเลยกล้องวิบอกวิ่งคือมีนรุนสำหรับดอทเมมรีนกนกนี้ปนท้ายมีนเมมรีมาจมุ่ยเตยนั่นไงmemory ยังติงดักคล้ายยังดักโจนักน้องนั้นยังปลา memory คือดับใบไอวีรีคอร์ดบานกำลังจะบาดเจียงยังอันปลาขณะยังอันปลาเต้เฟดไอวีรีคอร์ดมาโจนังตู้สับแต่ริดแต่มาดองแต่ดูเพียบเบี้ยมีกำลังโดยท่าทอดโจมาบานแต่ปลาเลยมาเพย์ยังได้ได้ยะแต่ไปยังดัก memory โจยังไอทอดบานดอกตือตุ่มโฮมฟอร์เคตุ่มโฮมฟอร์เคไอ้มือติดคนสมัติบอเมียมรีนั่งเนื้อไปได้ยืมพอเต้มือเต้ช่างไงเต้ได้ไวไฟปีตู้ซับยืมเนื้อแต่ไอ้ปะตอรีคอร์ดวิดีโอนั่งเนื้อขนมไอ้บิโจนั่งเมียมรีนั่งตามไปลองจังไปยืมเมียมรีเต้แต่ได้ไวไฟคือยืมรีคอร์ดเลยมาหนึ่งจังคือเมียมรีเรื่องไอ้แซมพรามเรื่องตู้หลุมไอ้ปลาปลาหมดเตอร์ทมหมดเตอร์บราสเลนั่งหมดเตอร์ทมเกี่ยวกับเพชรหมดเตอร์หรอปลาบานยูอันงี้เข้าเต้มันแต่บัตรโอนปลาปลาหมดเตอร์ดุดดุดเปล่าสปื้ออันนี้ไปฉับเข้าใจให้หมดเตอร์ทมยังกับวิหารเซอร์ชันชาร์ลและเบอร์เซนติกชาร์ลทำมาแล้วไปอ่านพอบานนั่นไงเบอร์เซนติกชาร์ลครั้งอันนี้ยังพอบานเต้เป็นเตอร์ตามชาร์ล
ไอ้สามแปมคือเบียบมเปียปปอนจีบเอ็นขนมนั่งสับจีบเอ็นได้เบียไอ้เพื่อไอ้ตัวนั่งสกอร์เพลย์มกตีตังดาววิ่งไอ้เพื่อไอ้ตัวนั่งจัดออกทมอไปรถมาวิ่งให้ดักเซบ้าไปรถมาวิ่งนี่ให้ไอ้เพื่อมกเงียฟอลลี่กับบ้านเมียนฮามกเงียรถตามยืนมกเงียดาวจมลอยฮะไอ้นั่งมุ่งยี่ห้อขลังจงบิงทัวร์ไปห้องเช่นเดียวมุ่งบุลเลยยื่นกับบ้านนายให้เมียนไอ้เตี้ยเนี่ยคนสมบัติมาเบี้ยโอเคแล้วยังเรียบรอบปีคนสมบัติวิหายแต่ยังมือคนบิดบัตรวิ่งมาดองในซาโดนไอ้ซามพรามนี่วิ่งดีไซน์มาเชื่อแล้วนะโดนแต่ทมยังบัดใดบัดใดบัดเชิงไปโจรบ้านเนี่ยจังนี้จะคนบิดบัตรไม่ได้เนี่ยคลาสสำหรับเนี่ยมวยจำนวนก็อาจจะจัดรุกเรียงจังงานจังเรียงเรียงทมแต่เนี่ยคล้ายก็จะจัดติ๊กติ๊กก็จะระยอหมดนะได้อาจบัดบานจังอันนี้คนบัดว่าพี่คือจังเองคือเรียงทมติ๊กแต่ซาตาคลุนให้หนังใดเชิงว่าพี่นักบัดเจ้าคนบัดโดยตรงยังโดยตรงบัดบัดเนี่ยโดยเนี่ยเอาให้เคยในทางคราวนี้เตะโดยไอจีบัวไรมวยโปรหรือกับบัคฟอร์ดวิวบังเอิญจังเตะจังอันนั้นวีจีคนสำบัดคนบัดมวยได้แต่สำหรับเนี่ยมวยจมล้วนกัดสลายเรียงจังนั่นเองโอเคแล้วมันหนึ่งเนี่ยเราเนี่ยพระเนี่ยเราเนี่ยเตยด่าทมอบุญครอบในครั้งนี้ทางหรือมดอันนั้นอันเมียนมาทางแบบอัปเต้ไอ้ไปตอนมาเทียดยังเถิดด่าจึงสำหรับจับตู้ซับนี่ก่อนหนึ่งยอดเวโจได้หรือสกเลชอบตามมาดองโอเคอันนี้ยังใส่ตามนั่งเตะแบบชาวเวียดตั้งยังไปทูไปมั้ยไอ้เสร็จตามกับปูเลยยังจังบานเฮ้ยนี่อังแตนไม่ต้องขังขนมจังเยอะฮะกับอังแตนไอเดียเต้ตัดด่าตู้สับน้อยยังไอ้ปีเชียบานเฮ้ยไอ้จมพูคาดำหลังสลับจมพูคาดำหลังสลับยังเมื่อตามอ่ะซอเวียอเมริกาบุกชาวอิตาลีสลับยังโยสลับอ่ะซอบีจำนวนปีสลับอ่ะซอเอจำนวนปีนี่ไงเนี่ยเอปีบีปีไอ้ปีบีบีจังไงสลับสลับสอเอยังได้เลื่อนมาเตอร์ได้มีสอเอเนี่ยสอบียังได้เลื่อนมาเตอร์ได้มีสอบียังก็นับบอลเลยมั้งบอลเลยจังมั้งให้รัดไปติดมั้งจ่อไปมาจะรัดไปครั้งไงพวกตุ๊กตาเนี่ยพี่ไปห่อตื้อไปคำได้ซอยบอลได้จังสลับนี่คือบอลมาสแตมสลับบีคือยังรัดมาสแตมให้สลับสอเอยังรัดมาช่วยนะไปยังรัดมาสแตมใช่ไปอัดจ่อไปไงเนี่ยยังรัดมาช่วยจ้าจอบอ่ะยังมูลมาช่วยมั้งจอบอ่ะโอเคจังยังตะหลังสลับเต้าบ่ตะหลังสลับเต้าตัวน้องฮอตตัวล้นวูให้หลังตะเลือดรวยเลยลือโซตะสำเร็จจอบเนื้อเลือดหมดเต้าไปได้จีเมียนจมลอยสังควาลายนะเรายังเลี้ยงดัสสลับไปดิสันดัสสลับสาเอมาสันสาเอหมดเต้าไปเรียงกระโคงในขังเลือโอเคนั่นเริ่มมาเตอร์เมียนมีกระไรสมกรที่เนี่ยอิสลามอัสซอเอนั่งคือเมียนกระหงมวยนั่นเลยขบานมาเตอร์บาเบียนี่กระหงมวยตุ่ยนี้ปัตย์แต่อิสลามอัสซอบีคือสมาแต่เราเมื่อเตอร์บีคือสมาแต่เราจากนั้นเรียบขนาดมวยเตี๋ยบไปยื่นมืออัสซอเนี่ยยื่นมืออัสซอบีนั่นเลยนี่ซอบีนั่นเลยนั่นเคยอัสซอบีนี่คืออัสซอเอนั่นทางนี้นี่ในจอนี่ยื่นมือเคยยังโอเคแล้วยังด่าสลามให้เนี่ยเราเทเตอร์ดาวน์โหลดการทีมไว้ดัดเลยตู้ซับปัจจุบันแก้แอปบาเวียชั่วมวยแจ่นามเออร์สันมาดูสักหน่อยปัจจุบันแก้แอปบาเวียชั่วท้าGHGPS ฮะรีบบอกบ้านแต่ยังนั่งจำไว้ชั่วโมงชั่วโมงไปดันนั่นเลยอีกครั้งนึงจูนบางคนนั่นแล้ว GPS หักจำนี่รีบบอกบ้านติดยังไงรู้ไหมที่ยังไอสแกนนั่นเลยนี่บริการที่ไปคลาบไปอัดโดได้ patient ยังถอดหายจังแต่เป็นว่าสันเวียมาคลายคลายมาไปอัดโดชั่วโมงจังยังไอสแกนเวียในบ้านสำหรับ Androidดีกว่า Samsung สรีเรียงทำไมติดนั่งยังก่อนอับใบกล้องมาตัวสับอะไรนั่งตัวเลอคิวอาร์โค้ดนั่งคือไปเชิงเลี้ยงไว้สำหรับไอ้ยังโชว์ตัวดาวน์โหลดตามมาดอง
บอสันเจอตู้ซับยังกล้ามทีเลือกกล้ามแรงเบียสแกนอัดบานเต้ยังไอดาวน์โหลดกล้ามทีมุ้ยได้เหมือนชั่วท่าคิวอาร์โคริเดอร์นั่งดาวน์โหลดมั้งยังไอสแกนมานะสแกนให้ยังใช้เลือกลิงก์สำหรับดาวน์โหลดแอปบอเวียร์ลังมาแค่นี้คือเจอชั่วโมงแอปบอเวียร์เนี่ย G H G P S A A W K เนี่ยนี่คือชั่วโมงแอปบอเวียร์จำยังไวไปทำมาเลยไอ้ครั้งนี่จังตรงนี้คือเตรียมตีเอายังมองบอลบอลไตรไซน์นักวิดีโอนี้ยังแนะนำปีระเบียบประหารติดนั่งให้จำยังรีคอร์ดวิดีโอไปติดระเบียบประหารได้ให้นั่งยังแต่การมาแล้วเบียร์จังนะจังยังดำหลังทมอเบียร์ทมอเบียร์ในแข่งคราวนี้มีรุ่น USB สำหรับสระทมอรุ่น USB ตัวมุ้ยสำหรับสระทมอจังยังได้ไปเดี๋ยวได้โชว์นักน้องโดรนยืนกับ USB ในจอคราวแล้วยืนสกโจนขนมกุดโดรนได้หมดลองโจกระโดดมีกระลึกจะบัดเวียด้วยก็ยืนบกไปติดมาลอนแป๊ะจอบยังมือทมอหน่อยจอบจำเยอะกว่าฮะโอเคให้เนื้อเลอรีโมทบัดเวียมีมาต้องบัดเพลินอะไรนี่นี่ได้สร้างยังได้ทมอหายจังยืนจัดบัดตัวเวียบัดเจ็บมาแต่หมดลองโอเคแล้วยังบัดโดรนแล้วยืนจอดกุดโดรนแล้วยังเรือบ้านในยังอัตราการพลานี่เช่นสั้นตกตาตะร้อนให้นั่งรีโมทให้ไปเชียร์อันนี้เราไม่เบิร์นติ๊กได้จบอัพสั้นไม่ตึ๊กเฮ้ยจังในไปในยังบ้านตะร้อนคือยังจ่อยอักขุดบนตรงพาวเวอร์ในเลยทมอนี่ยังจ่อยจอมะจอมะเนี่ยในไปในบ้านคือเพลิงเวียพลื้อตรงบนตรงใต้มันโอเคไอ้ตัวนี้ไปบ่ายเพลิงมาเนี่ยการมาราวิ่งตามมีลมหนึ่งไงต่อยังเพื่อบังบอลไตรวิสัยให้บางมีลมหนึ่งนะคัมพาคาลิเบเรชันให้บางมีหนึ่งเมนทายยังบังบอลไลบิสกอลตื้อให้บางมีลมหนึ่งไม่เทียบยังบางรีโมทบางรีโมทมาบางรีโมทไอ้เจนเพลิงให้ยังโรยหนาชอยสติ๊กหางช่วยนี้เป็นหลังตะเลมวยเป็นจักรามวยเห็นยังเป็นโรยหนาตะเลเป็นจักรามวยดังใบชอบรีโมทช่วยนั่งถอนสั่นยังไงจังเท่านั้นบางมากคือเนี่ยพลับจังได้หมดอ่ะให้กล้ามร้าวิ่งตามมีลมหนึ่งไงเคยเนี่ยในอัตตอนหนึ่งไงยังเพียงเต้าไปเพียงตามให้เพลียวเนี่ยหยอบจังไงจังเมทายไปเตรียมเตียยังเทเวคอมพาคาลิเบเรชันคอมพาคาลิเบเรชันเมทายยังเลิกเท่านั้นผมบอกดับเบิลสกอร์ไตรวิสัยวิสกอร์ตีข้างหน้าข้างตรงข้างเชิงข้างไหลข้างกาจังไงจังตัวบ่งล้างก็ยังบอกเท่านั้นมาสนามยังเลิกคู่ที่มากับปูไปให้จีมันหมายเทียงบอกมาสนามมันยังชอบเหมือนตู้ซับบางสนุกเหมือนโอเคแล้วยังเวอร์แบบอ่ะแพลตเตอร์เพลิงมันเนี่ยนะแต่เนี่ยเรื่องเวอร์เห็นไหมเนี่ยเรื่องเวอร์ยังเงยกล้ามร่างเลยเวอร์มาสนามติดบัสเซนเชียบเวอร์เตอร์เพลิงวิ่งนั่งชกเนี่ยแต่มาโดนเห็นไหมสมาเนี่ยจังยังมือตกจ้าแบบแพลตยังมือกล้ามร่างมีลมหนึ่งไหนยังสาบใช้เป็นติดนี่นักน้องพี่อาจารย์อัดมินสบายใกล้น็อตยังไปใช้เบียดบ้านนี่เขาเนี่ยยังไปใช้เบียดบ้านนี่ไปใช้เบียดได้ให้สัญญาตั้งปีตั้งใจมาใครจ้ะยังไปใช้เบียดบ้านนี่จังต่อยังจอดบุตรต้องรูปพี่อาเนี่ยรูปพี่อาหรือรูปพันใดตั้งใจมวยจอบพายจะใบเป็นตีเอาไปลอนเต็ดบ้านยังไอไปใช้เบียดบ้านเนี่ยนั่งยังไอไปใช้เบียดบ้านแล้วเขาเนี่ยจังนี่คือเชื่อบัตรตองได้ยังบัตร GPS นั่นเองอันนี้ยังประหารปีระเบียบเชื่อได้อัดเมนตูสามติดติดยังหนึ่งบัตรบ่าวเอ็มร้านติดยังชอบเหมือนตูสามไอ้มือจังมันหนึ่งอันนี้มันหนึ่งพะล้างยังล้อยังรีสควยนะยังด่าตัวน้อยสมาได้ไอ้เพียงให้สัตว์มีมุ้ยได้ได้ชิ้นได้เตียนชอยสติ๊กหนึ่งปีนั้นมาหางช่วยหนึ่งปีไก่หนึ่งช่วยอย่างเงี้ยเนี่ยมาชอยสติ๊กหนึ่งช่วยนี้ยี่ด้วยชอยสติ๊กหนึ่งปีนั้นไปชัดมาขันช่วยยี่ด้วยหนึ่งปีดับใบไอวีคาลิเบชันเมทัลจีโรสโคปคาลิเบชันเมทัลทัวร์ไอมาเซนเบสมาดับนาคาลอได้ไหมน้องไอ้นี่อ่ะประตองปีนี้ยังสไลด์กับน้องกล้ามร้าล้างจอแต่ตอนห่อยังทัวร์ตอนบานนะแต่ยังจอมือตู้ซ้ำเหมือนเตยโอเคแล้วยังบัดบายวีมาดองเทียบยังชอบมือตู้ซ้ำให้มือเทียบนั่นเลยตู้ซ้ำนั่นนั่นเลยทำนั่นเลยแอปบาร์วีนั่นคือเวียประหารเวียเวียเพื่อคอมพาคาลิเบเรชันนั่นได้โอเคแล้วยังบัดบ้ามันที่ยังชอบมือตู้ซ้ำ
mười điểm một mà set tam đòn thì lấy những bật áo hai những chạy bao em đòn tiết nè cái này lấy số lấy những lệnh này thì ba điểm một lên gà mới lang tơ lơ tiền cho cao làm bay cho chồng mũi kia tao mới tiết dương ở châu đã có nông wifi tủ sáp cái này những băng drone tranh máu về miền wifi muối và đam là sao x drone nhưng chạy cho về má nè anh sorry về miền password thế x drone nữa chạy cho về má cái này shop hai miền ai lột nhà đầu tiên đưa cái đạn than no internet ấy chẳng nhưng còn qua là việc của wifi về miền internet đây của ní wifi đầm bay bị chưa được phép pi drone mà tu sạp thế chúng dùng công khoản với bảo vệ lỗ thang wifi nên mình internet thì cô pra ăn chúng dùng thử dùng thử do biệt thằng pra chúng ta mới thấy những ba cam thì bảo vệ những GPS hạt nhé ba cam thì về má ba cam thì hái về lỗ đã so bên nhìn muối là mình GPS đó chạy ok em chạy play chạy play với dây chim sa chấn hay về chạy như lúc anh em mà vừa phòng vợ trai bị sai thế này, ai dùng vợ trai bị sai tạm biệt đó, chẳng là phải để dùng cho mấy tủ sáp đi về lột sáp dùng thêm đó, hiện tại bây giờ mình tủ sáp thế, tao dùng mơ cho nam, phơi về, nhôm nhát nhôm cho nam phơi về, cho nam phơi nhẹ nhẹ, nhẹ nhẹ mới thao nhẹ nhẹ đi nhọt nhọt đấy, từ về tiêm tia dùng vợ trai bị sai này. Anh ấy anh mở lòng bạn à lấy nó lơ app đó với mình là anh chăm nè chăm biết anh mở lòng đây nó lại nó anh mở lòng này to để dân của vợ về tới bạn bị ai tầm một tiền chẳng nên hai đầu này cứ cả nhà ba phơi máu cứ bị tiêm tia dân của vợ tray bị sai tạm đòn compare calibration tạm đòn chẳng dân ba dân của vợ phải đây tới nó lơ app đó với nó phải đồ à so đồ ai phải đồ rụp hiệp à dân của vợ bị cho đòn vợ đạn đầu nặng lớn vợ đón tiền chẳng là vợ tớ ok dừng ai vì trên nhà kri mới nó lơ cam thí nhưng chạy chăm á dừng ai mà lòng tên nó bằng chẳng nếu bây đoạn hà in GPS signal searching mà nên hà cục bông đặt xoay nhau sẽ vào GPS với dương nó không thể chẳng bị chạp GPS bán này thò tại dương nơi khéo bạn dương ai chạm địa bàn này chẳng mình hỏi nhau thì sạch đi mối cây nhà chai stick được bí mà cây thằng chuế hay bạn dương thì sạch hay bà sinh dương chăng hoa đời admin chi vậy nâng tờ đá cứ dương thời chạy bê tông rút tia ní rồi có rút pan đây ní chạy chọn á bay bên này tí bạn dương ai bị chai địa bàn thấy nhé lưu tiếp dương ai bị chai đầu nâng bàn này nhé indoor mode flying PLS pay attention ok lỡ dương và ho xạ mượn tích nâng ấy ok chân môn họ lá nhầm tay mở camera bị tích nếu cứ camera bảo biết cứ mi lầm đừng chán rồi nhé nè nè drone bị yên màu mỏ anh tập hiện khăn bây giờ bị lầm đừng này khả năng cho khăn bế tại bậc cho tích tôi cho thơm đá vì mình lầm đừng lò này anh camera biết lầm đừng lò chẳng hay môn họ lá nhưng mà đi sạch vì môi sánh là nhầm tiên cho stick đừng pi nắng mà chơi những pí bay thì sạch sân với anh làm này khá là ó ấy bà sân nhóm bà chai bị ạch chai tế nhóm chạy ở bà tông là xo hai phải đầy ní hay là rụp tè nắng chạy về má chạy chọc bay về nền tìm á loan tít bàn nhóm ai bà chai bà ho về bàn ok lấy dưỡng bà ho bà lựa tọc năng món cả bàn này ok chân môn bà ho lá này là thử đi sạch với muối cô ta đi sắt vi muối hay đi sắt vi đại phơi bám nắng hay dương cho bị khỏi về còn mới cho tôn mục nè dương cho bị cái drone chạm ngày nào dương sót hay chạm dương cho tôn mục kia và chia này chân chân hai vi được gặp công châu không ok chân bị ăn vớt và bị chai bị ăn vớt chân mà đang tiết cứ dương thời cho đục tên này chóp lưu tít hay chạm dương bị chai bị hay dương đôi nhà gà hàng chơi như môi má ăn lang tạm đó nhé. Dương dương lên bị chia đây sân ám. Bắt start dương bị chia tại đây sân ám sân này.
đó đây chơi mấy đây chơi như trên sân nên phải chia tầm một hai cái nào này toàn sân ai bàn dân chạm đam ở làng lơ cho phàm đại phàm đại chơi nhỉ cái nhưng mà kiếm bò lên cứ miên làm đơn lõ đồn bia ta mấy bên tay bia thần cơ tế bị đổ bao bia nữa ai bia ho bây giờ bia ho miên sờ bám khay nó cứ bia riêng rê chẳng ai do lõ này đó nè bà ho nơi thằng lãnh sờ lát ai bà ho nó không chi bị ai bây giờ dân cho biết dân tiền trăng mà tiền riêng phải chặt đi cho mình chứ việc prom cho anh thấy mình đầu dù này chứ ở nơi p đại bảo vi anh miên sờ bạc cay nọp chứ cay nọp biết sờ đầu chứ cứ bạc hoa này sờ bạc sờ tay lại sâu những cái dân bạc ai cứ về rè to dân thọp cho ra được nhom chứ bạn ai bị chia bàn hiện tại bờ này đó chia này cái miên sờ bạc chỉ bẻ trục quan sờ bạc chỉ bẻ cho bên lấy bằng bảy rồi lấy đập lang tới นั่งบาบิฮอนนั่งสรุลนั่งไงโอเคคนชนะสำหรับการตัวสนะก็เพลย์จอยไลค์แชร์และสับสครับยูทูบบอสอันเป็นฮาซีแคนโบเดียพ่อเยอะหนึ่งมีนวิดีโอมวยติดฮันปีสมัติเพียบกล้ามระบาบิเอต้าวิไอไปชูนุเพียบบ้านจังไงประมาณไม้ฮันยูไอไปเชียบบ้านจังไงประมาณไม้นั่งไงคนสำหรับการตัวสนะจุ่มเฮนเอวิดีโอคราว Nice.